รัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าใจ๋ญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม บรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าวต๋ามวัด พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ พระเจ้า พระสงฆ์องค์เณร สาธุชนญาติโยมพุทธบริษัท ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าใจ๋ญิงตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตลอดจ๋นอาจ๋ารย์ทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ กั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำสาระธรรมกำเมือง ตลอดจ๋นพระธรรมเตสนาแบบปื๊นบ้านล้านนาเมืองเหนือ ได้มาเตสน์เตสนาอู้จ๋ากับญาติโยมศรัทธานาบุญตังหลาย กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ตี้เมตต๋าได้ควบคุมด้านก๋านเทคนิคเสียง ก๋านไลฟ์สดตวย ขอบพระคุณกับต้านเจ้าเป๋นอย่างสูงตี้ได้เมตต๋า ปากั๋นวันนี้อากาศเย็นสบาย ตะวานี้เหมยจ๊างโปรยปรายลงมาพ่อง ต๊องฟ้าก็จะอึมครึม ต๊องฟ้าก็ฮู้สึกว่าจะมืดครึ้มพ่อง มืดตึง ส่วนมากก็จะมืดเหมย พุทธมนต์ สะเดาะนพเคราะห์ สืบพระชะตาถวายพระบาทสมเด็จพระเจ้าอยู่หัว และก็ซึ่งตะวานี้ก็เป๋นวันคล้ายวันเกิดของต้าน อยู่บนวัดพระธาตุเจ้า ผ่อลงมาตะลุ่มนี่จะมืดครึ้ม เป๋นหมอกเป๋นเหมย โอ้ ตะวานี้ก็นักท่องเที่ยวจาวต่างประเทศหลายอะ โอ้ ขึ้นไปโละ โละ โละ วันนี้ก็อากาศเย็นสบายอยู่ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกๆ ท่านเนาะ จะดำเนินกิจธุรกิจกิจการใดๆ ก็ขอหื้อสำเร็จ สำเร็จผล เดินตางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย วันนี้เป๋นวันเกิดของท่านผู้ใดก็ Happy Birthday to you ขอหื้อมีความสุขเหมือนกั๋นเนาะ ขอบคุณพระรัตนตรัยปกห่มปกป้องคุ้มครองทุกๆ ท่านตวย ก่อนตี้จะได้อู้ ได้เอ่ย ได้จ๋า ได้ตั๊ก ได้ตาย ทั้งจากตางหน้าจอเฟซบุ๊กไลฟ์ และก็ตางบ้านตางจอง ก็มาฟังหรือว่าเข้าสู่หัว ขอบพระคุณ เกือบจะเป๋นเจ้าปากนะ เนี่ย กำเมือง เจ้าภาพกั๋นเตสน์กั๋นธรรม เตโจ ญาโม ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสก อุบาสิกาเยือน โยมป้อเลี้ยงแม่เลี้ยงก็เลยจกปัจจัยปู๋จากั๋นเตสน์กั๋นธรรมเน่อตุ๊ลุง อินดูตุ๊ลุงเตสน์ มีเดิมพัน อย่างมวยตี๋บ่มีเดิมพันว่ะ ป้อเลี้ยงถวายกั๋นเตสน์กั๋นธรรม ปู๋จากั๋นธรรม กั๋นเตโจ ญาโม มีตึงหมดกั๋น 3,000 คราวก่อนก็ปู๋จา 2,000 อันนั้นเรื่องเนี่ยก็ตี้จบอวสานไป วันนี้ปู๋จาเตโจ ญาโม 3,000 อุทิศกัลปนาผลหื้อปิต๋ามารดา ป้ออุ๊ยแม่หม่อน บรรพชน บรรพบุรุษ เจ้าบุญนายบุญ สรรพปักฮักษากายสันฐานต๋นตั๋ว ก็ขอสมกำมักกำผาถนาเน่อ ของป้อเลี้ยงแม่เลี้ยงตวย ขอคุณพระพุทธ พระธรรม พระสงฆ์ปกห่ม ปกป้องคุ้มครองหื้อหายจากโรคภัยไข้เจ็บ พยาธิโรคาตี้มาเบียดเบียน หายโดยเร็วพลัน อย่างตี้บอกไป เหลือแหมประมาณ 3% ก็จะปกติละ วันนี้ทราบข่าวว่าจะไปเซาะช้อปปิ้งตี้ไหนสักตี้บ่ฮู้ เดินตางโดยสวัสดิภาพเนาะ ก็เข้าสู่หัวใจ๋ของรายก๋านเตโจ ญาโม วันนี้ขึ้นสู่ต๋อนตี้ 5 เนาะ ต๋อนตี้ 5 เรื่องราวลำดับลำ ป้อแก้วเมียแสง ผ่านไประหว่างญาโมกับ เตโจกับจันตา ต๋อนนี้มาเถิงญาโมกับมาริกา อันเป๋นกู้ผัวเพศเมียยักษ์ ก่ำลังจะเจริญรอยหรือเดินเตียวต๋ามแนวของญาโมกับมาริกา ตี้เปิ้นได้ผ่านวิกฤตต่างๆ จ๋นประสบความสำเร็จไปในป่า ได้สิ่งของเงินทองมานัก จ๋นอยู่ขั้นเป๋นเศรษฐีเลยเต๊อะ แล้วก็นำเรื่องเหล่านั้นมาอู้มาจ๋าหื้อเสี่ยว เสี่ยวเป๋นกำเมือง ถ้าเป๋นกำไทยก็คือเพื่อน เสี่ยวสหายหมู่นี้นะ ว่า โอ้ ข้าเขาได้ดิบได้ดีก็เพราะจะนี้จะนี้ อยู่ตวยกั๋นอู้ม่วนจาหวาน บ่ขัดบ่ข้องกั๋น ปากั๋นไปเซาะไปฮิไปหา ก็จ๋นได้ทรัพย์สิ่งของมา เสี่ยวลองเอาไปปฏิบัติธรรมผิดหัวกั๋นแล้ว เข้าป่าไปกับวัดเตา เอาจ๋นล่ม ล่ม ล่ม จ๋นผีป่าผีดอยปอบ่ใก้ๆ หนีกั๋นเงียบๆ เงียบๆ ก้าไปเจอใส่ฤทธิ์ของมาริกา วันนี้มาฟังกั๋นต่อว่าเรื่องราวของเตโจ ญาโม จะเป๋นจาใด เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง หรือมีก๋านมีงานก็ทำไปเนาะ ขับรถขับราง ก๋านเยียะก๋านเยียะงาน เยียะไฮ่ไถนา เยียะก็ฟังได้ เฮาเอาหูฟังเนาะ บ่ใจ้เอามือฟังเนาะ เงียบไปตวย มีสมาธิในก๋านฟังไปตวยเน่อ ฟังแล้วก็เก็บแกะก้อนไก๊ เอาสาระ เรื่องราวน้อมไปกึ๊ดพิจารณาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะ สัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปะกั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา เตโจ ยะโม ลำดับมาแถมแล้วเล่า ขอเจิญมวลหมู่ศรัทธาหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละยามนั้น นางมาริกาก็มาฮ้องด่าว่า ปู่ห้าต๋ายวาย มึงปกกั๋น มึงบ่กั๋วผิดผีป่า มาอวดตั๋วว่ามึงนี้ดี กำฮู้มึงบ่มีสักกาย บ่มีเต้าป๋ายนิ้วก้อย ผีอี่ก้อยจุ่งมาหักคอว่าอั้นแลนา ขณะยามนั้นก็ใก้หนอง ขณะยามนั้นโกลาหลก็เกิดก้อง ผีปกกะโลงฮ้องโผงผาง ส่งเสียงครางมาไก๋ลวดเลยไล่กิ๋นข้าว ลวดเอากั๋นแล่นผะหนี กั๋วจีวีปุดขาดมรณา ติ๋งต๋ายก๋างดงไพรดาวขอก เอากั๋นรีบแล่นออกจากป่า มาเถิงยังต้าสะละนอง เป๋นบวกว่าหนองวังของพญานาค ยามนั้นยาโมต๋นผัว มาปะหันบัวกาบไม้ อันเตโจเสียวละไว้เดิมอ่อน เหิงปางก่อนเดิมตี จิ่งจากำดีอ่อนอ้อย บ่าดูรา ยอดซอยมาริกา สะละหนองนี้นาผาเสริฐ ดูล้ำเลิศนักหนา สองเฮาราปี้น้องจักอยู่ พระจักอยู่หาหนองหลวงใหญ่ เปื้อเซาะไซ้เอาเงินคำ นางมาริกา นางเมียก็ซ้ำด่าใหญ่ว่า มึงนี้ยังมาง่าวใบ้ไร้ผญา หนองนี้นาใหญ่กว้าง กะนะนาสุดอ้างเจ็บต๋า สุดอ้างเจ๊นต๋า หาเมื่อใดแลนา มันจักแห้งบ่ใจ้ยา อันฟัง มึงเอาแบบเบาปิมตี้ไหนมาอู้ คนบ่มีผญา มาอวดอู้ มาจ๋าฟู่กับคนมีผญา มึงนี้ปาลาจาดสัตว์หน้าคน มึงเกิดเป๋นคนดังอี้ เหมือนหมาดำกี่หม่อง กูบ่ปองฟังกำมึงแถมซ้ำปอสองแลเนอ ตะตา ในกาละนั้นนา อันว่าพญานาคเจ้าได้ยินกำเขาผัวเมียผัวมาเถียงกั๋นนัวระรวน เป๋นกำบ่ม่วนหัวใจ๋ จึงเปิบไล่ขับจ๋ำหนี แล่นลัดดงรีป่าไม้ เสียงฮ้องไหว้อดเอา แล่นต่อเต้าแดนป่า ไปลอดคาวาเฮือนแห่งเขาก็มีหั้นแลนา ตาโต ปัฏฐายะแล แต่นั้นมารุ่งเจ๊ายาโมโศก จึงรีบไปบอกกล่าวแก่เตโจเสี่ยวเก่าสหายว่า ข้าและมัลลิกานายเอากั๋นไปสู่ป่าเมื่อวันวา บ่ได้สั่งมาสักหน่อย หันแต่ผีอี่ก้อยกับผีกะผีโพง ตังผีปกกะลงโพงไพร จักดาต๋ายกลางป่า เอากั๋นถอยลาแล่นคืนมา เถิงดอยผาแป๋ใหญ่ มาหันใส่หนองหลวง ป๋าปันปวงเป๋นหมู่ มารวมอยู่ลวงลาย ตั๋วกูหมายจักหาว่าจักหา ซ้ำไปปะใส่งูใหญ่ แล่นเลยไล่คบ ตู๋เหลียวหลังผ่อดู ตั๋วใหญ่เต้าสาดกะลาปาน ยินอัศจรรย์และกั๋ว หนังหัวปองยะยัน ตั๋วมันบ่ใจ้น้อย เหื่อใคร่ไหลหลั่งย้อย อิดบ่น้อยหิวใจ๋ จึงบ่ได้สั่งอันใดสักสิ่งแลนาเสี่ยวเหย เจ้าเตโจ ย้อยแย้มใคร่หัวบ่กล่าว จึงลุกเตียวเข้าเฮือนต๋น ด้วยใจ๋ใสอินดู สรีบุญจูสหายเก่า จึงกำเอาคำบ่เศร้า 50 บาทมายื่นปันแก่ยาโม ว่าตั๋วจุ่งเอาไว้ใจ๋กิ๋นใจ๋ตานเต๊อะเน่อเสี่ยวเหย แยมนั้นยาโมฮับเอาคำมาแล้วก็อำลา เสี่ยวแก้วเตโจ เตียวยังโซเซมาเถิงตี้บ้าน จึงบอกต้านมัลลิกา ว่าวันนี้นาได้ไปหายังเตโจเสียสหายเสี่ยว โผดผายอินดูบ่ละตู๋ผู้ตกยาก เสี่ยวนี้มีกุณมากเหลือหลาย จึงปันได้เงินบาทมนุษย์จาติคนดี กั๋นเป๋นดีมี คนหันเฮาโจ๋นตุ๊กข์ยากต๋ามวิบากภัยมัน จึงเอาเงินปันมา 50 บาท วันพูกนี้นางจุ่งไปกาดแอ่วละลาดซื้อหาอาหาร ตังข้าวสารและเสื้อผ้า เหลือกว่านั้นเอาซื้องัวควาย มัลลิกานายก็ฮับเอาเงินไปใส่ในหม้อ แล้วเอาผืนผ้ามาตอดต่อไว้สันดี ยา ในราตรีกลางคืนนั้นนา เงิน 50 บาทนั้นอยู่กับเฮือนบ่ได้ เป๋นอันฮ้อนไหม้ยิ่งกว่าฟืนไฟ เหตุมันบ่ฟังกำใผสักหยาด มีแต่ประมาท เหล้าผัวควันดังนกกระถัวแผดแผ่ มันได้เงินมาแต๊บ่เมินนาน เหตุนั้นเงินจึงอยู่กับเขาบ่ได้ จึงหนีคืนไปหานางไท้จันตา ยามเมื่อหลับลุกมา เมื่อเจ๊ายาโมก็เข้าไปผ่อดูเงินมันปันดังจักขาดใจ๋ต๋าย กลืนน้ำลาย ตั๋วเก่า เอาหัวเข่าเจ็ดน้ำต๋า ปูนดีสังกาใจ๋แต๊ ใบ้จึงรีบสอดใส่ญาปาโล ไปบอกแก่เสี่ยวเตโจแก้วไทย ว่าเงินอันเสี่ยวปันไว้ตะวันวา บ่านี้นา กาดกาหายสอย จักมีคนมาพกก่อยลักผ่อ ก็ว่าบ่หันมีใด อยู่ในหม้อไห เอาผ้าหุ้มไว้ ป้อยหนีได้กลางคืน จักเป๋นสันใดจา ยามนั้นเตโจจึงเหลียวจ๋ากับนางละจันตา ว่าจุ่งเอาเงินมาแถม 50 บาท ตังแรกแต่นี้ไป ขอสหายเจ้าอย่าได้ประมาท จุ่งเอาใส่หม้อไว้แล้ว เอาผ้ามาหุ้มคาดขันแข็ง นอนหลับแยงพกผ่อ ก็จักหันต่อสายต๋า หันโจรามันแก่น ก็จักฮู้แก่นความจริง แล้วฮู้จริงยับเอาหื้อได้ คนนั้นไซร้ และเป๋นผู้เอาไป แม้นจะเป๋นใผคนใด ก็อยู่ในเฮือนเสี่ยวหั้น 50 แถบก่อนหน้านั้น มันได้ลักย่องเอาไป ยาโมเสี่ยวเจ้าบ่ถ้าสงสัย เพราะเหตุว่ามันเกยได้ บ่านี้เอาเงินหื้อแถมใหม่ลองดู ยาโมฮับเอาเงินมาแล้ว ก็เอามาใส่หม้อคาดไว้แล้ว เหมือนดังเก่าเดิมอ่อน กลางคืนนั้นก็มานอน พกผ่อจักหื้อหันแจ้งต่อต๋ามัน ยินอัศจรรย์หลายหลาก หันแล้วหากตกใจ๋ วันนี้เป๋นวันใจ๋ แสงเดือนเป่งแจ้งใสส่อง ผับทั่วห้องในเฮือน พระจันทร์เดือนแจ้งส่องหันจุห้อง ผับเส้นแยก ส่วนเงินสาย 50 บาท เหมือนมันมีจีวิตจิตใจ๋ ลงจากเฮือนไป ล่องละโลดดังปลวกมด คนครัว ยาโมฮ้อนตกใจ๋กลัว สั่นทะทาบว่าบาปอันใดมา แสงใสขับไล่ยังเงินบาทไตคำขา ไหลลงมาสู่ลุ่ม กลับคืนไปสู่คุ้มเศรษฐีเจ้าเตโจ จิตใจ๋เมามัวจ้องจอง จักออกปากฮ้องก็เข่งขาม เหตุว่ามันเป๋นยามเดิกดื่น กั๋วคนนอนตื่นใส่ยา จึงลุกออกมาอยู่หิมหัวบ้าน อกสะต้านไหวหวั่น เสียงไก่ก็มาขัน เลยมาไก่ลุง เถิงยามคนลุกมา เป่าไฟนึ่งข้าว ยามนั้นเตโจตื่นใส่ยา ลุกขึ้นมา นั่งอยู่ ยาโมจึงเข้าไปฟู่เจียรจาว่าเงินคำขาบาทไตอันเสี่ยวหื้อข้าไว้แต่เมื่อวันวา บ่ใจ้มีโจรมาลักย่อง บ่มีใผมาป๋องลักเอาเงินคำ เฮาบ่หนีไปไหน หากว่ามันไหลปิ๊กคืนมา สู่ยังบ้านเสี่ยวนี้ ข้าจึงตวยต๋ามมาตี้ นี้ตลาบแจ้งรุ่งเรืองมา กั๋นเสียวยังสังกา ก็ขอหื้อเสียวจุ หากจะฮู้หันแจ้งดีเล อันเตโจก็ไปจัดนับดูเงิน ก็หันมีเต้าเก่า จึงกล่าวแก่ยาโม ว่าดูราเสียว บัดเดี่ยวเดี่ยวนี้ ข้าก็ได้ฮู้ได้หัน เงินคำนั้นยังมีเหมือนเก่า เสียวอย่าบอกเล่าแก่ใผเด้อ วันพูกนี้กิ๋นข้าวงายแต่เจ๊า เสียวจุ่งเข้ามาหา จวนเอานางมาริกาเมียแห่งเสียว จักหื้อขึ้นต้นปลูกหมากเกี้ยว เอาไปแลกเอาข้าวเขา ยาโมได้ยินเสียวบอก จึงปิ๊กปอกกลับคืนเฮือนต๋น บอกแก่ต๋ามนมาริกา คืนนั้นแจ้งมาเถิงขวาย เอากั๋นกิ๋นงาย ยามเจ๊าอิ่มแล้วเล่า ก็หาบเอาบุงไป เอากั๋นขึ้นปูตี้บ้านเตโจเศรษฐีเจ้า เปื้อไปแลกเอาข้าวและของกิ๋น ว่ายาโมปีจักปิ่นเปียงคืน มาริกานางอยู่ลุ่มปื้นจุ่งเก็บใบปู มาริกาเล็งดูต๋า เล็งดูดาเปียดซา ส่วนยาโมอยู่ท่ากองตังกั๋น ไปเถิงก๋างข่วงบ้านเตโจเจ้า จึงออกต้านบอกสหายว่าขึ้นเอาหลายๆ เต๊อะเสียว กั๋นสองมือเหนี่ยวตี๋นอย่าได้จับ กั๋นสองมือจับ กั๋นสองตี๋นจับมือ อย่าหื้อเหลือข้างสักใบ ในขณะยามนั้นยาโมก็กระตำต๋ามกำเสียว เอาสองมือเกาะเหนี่ยวแล้วป่อยตี๋นแขวน ก็มาทะลงตุ๊กข์แสนลำบาก บ่จ้างออกปากสันใด กั๋นเอาสองมือกวาดไกวแกว่ง แล้วเอาสองขาแข้งเกาะพัน สองตี๋นยันก็ขึ้นปูบ่ได้ จักดานั่งไห้อยู่บนดินเหตุ เตโจหันสันนั้นจึงฮ้องบอกหื้อสหายว่าจุ่งขึ้นเถิงป๋ายเน่อเสียว เอามือเบื้องซ้ายเกี่ยวเกาะเหนี่ยว มือเบื้องขวาเก็บเกี่ยวบิดเอา ใบปูงามเหล่ายิ่งล้ำ เก็บหื้อเสียงซ้ำใบงามในกาละ ยามนั้นยาโมเหื่อไข่นัว ถังย้อยไหลเป๋นถ้อยเป๋นสาย ปูนดีใคร่ไห้ก็ฮ้องบ่ได้ยินยา แต่ใบนักหนา จึงจะบอกกล่าวว่าเตโจเจ้าเหยเสียว สุดวิสัยแต๊ใส่ ข้าขึ้นบ่ได้แลเสียวเหย ตี้นั้นนาเลยเตโจ ยะนิมตั๋วบอกเล่าว่าคนเฒ่าเก่าโบราณเล่าไขขานบอกกล่าว ว่าผัวและเมียเจ้าสองขา อุปมาดังตี๋นและมือ จ้วยกั๋นยุบถือเกาะเกี่ยว ำปานสืบต่อ จึงหาสมบัติได้หม้อเหมือนใจ๋ ผัวว่ากำใดเมียต๋ามดังอั้น เป๋นหรือเป๋นจั้นต๋ามราย เอาก๋านขงขวายแต่งสร้างสามัคคี แต่งสร้างสามัคคี อย่าล้างเสียกั๋น กั๋นผัวเป๋นมือ หื้อเมียเป๋นตี๋น แย้เมื่อเมียเป๋นมือ ก็หื้อผัวเป๋นตี๋น จ้วยกั๋นปีนเปียงขึ้นจากลุ่มปื๊นเถิงบน ตี้สุดป๋ายเปียบเหมือนขี่เฮือไฟข้ามแม่น้ำกว้างไกลสุดเจ้นอ่างต๋า ผ่อกั๋นบ่จ้วยกั๋นถ่อจ้วยกั๋นไฟ จักบ่สมหมายเถิงฝั่งกำนา มานั่งอยู่ท่าในเฮือ แม่นกำล้ำเหลือเล็กน้อย จุ่งอดอยู่ก้อยบรรเตา คนโบราณเก่าว่าไว้ ก็หากมาได้แก่ยามน เมียมารหนัวฟั่งเฝ้า บ่ฟังกำกล่าวแห่งผัว มีเงินและคำก๋องเปียงเต้าหัว ก็หมดเสี้ยงปู บ่อยู่เลี้ยงเกาะกุม หนีละตุ่มกว่าจ้อย เพราะนางนาฏน้อยต๋นเมีย มาต๋าเพียจ่มซาม บ่เข่งคามต๋นผัว ในยะนึ่งนั้นแม่นผัวบ่ฟังกำเมีย มีข้าวของเต๋มเยียะ ก็หมดเสี้ยงตังหมากเมี่ยงปูยา เงินคำค่าก็หาบ่ได้ ตุ๊กข์ยากไร้เถิงตั๋ว ผัวฟังกำสนส่อนางเมีย ก็จ้างเสียปี้เสียน้อง ฟังกำคนมาจ๋าส่อฟ้อง ก็จ้างเสียเปื้อนบ้านและมิตรสหาย ในยะนึ่งจุ่งฟังกำดีและกำเสียต่างบ่ดี อันเมียมาว่าเมียห้ามก็อย่าผิดใจ๋ ควรดีฟังไปก่อน ก้อยลดหย่อนตั๋วลง อย่าได้เป๋นนักเลงแต่งตั้งนกและจน เป๋นนักเลงแต่งตั้งนกและจนไก่ อย่าได้ใฝ่สูบฝิ่นและดูดกัญชา ดื่มสุราน้ำเหล้า อย่ามัวเมาลักเอาของต้าน อย่าสอดด้านก๋านพนัน อย่าใจ๋ผันเล่นจู๊ แอ่วจอบสูนอกใจ๋ผัวและเมีย ยามเมื่อเมียมา อู้จ๋าสนส่อฟ้อง อย่าได้หม่นหมองใน จุ่งอดใจ๋ฟังไป หื้อถี่แจ้ง หื้อฮู้แน่ เป๋นแจ้งเป๋นจริง คนใจ๋ยิ่งเตียนย่อมเสียฮู้ พ่องจ้างแขวดอู้แป๋งกำ ผิวคนขาวดำหันที บ่ฮู้แห่งตี้ในใจ๋แลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ลำดับเถิงผูก ต๋อนตวนตี้ 5 ขอปงวางไว้เต้าอี้ก่อนแลนา ก็บังคมสมเด็จเสด็จ เตโจ ยาโม ลำดับลำดามาเถิงต๋อนตี้ 5 โดยเวลาเต้าอี้ก่อนเนาะ เหลือเวลาแถมหน้อยเดียวจะหมดละ ปงวางไว้เต้าอี้ก่อน โอ้ ม่วนงันสันเล้า เนื้อหาสารธรรม บ่เป๋นตี้ขว้างสักกำเน่อ ฟังแล้วก็เก็บเอา ตี้สำคัญฟังแล้วกึ๊ดพิจารณา ผ่อเข้ามาหาตั๋วเก่าเน่อ บ่ว่าญิง บ่ว่าจาย กู้ผัวตั๋วเมีย อย่างสองกู้เนี่ย กู้ผัวแก้วเมียแสง กู้ผัวเผตเมียยักษ์ บางท่านก็ไปโต้ษจะต๋าจีวิต บางพ่องก็ไปโต้ษฟ้าลิขิต บ่ได้ผ่อตั๋วเก่า มันขาดตกบกพร่องตี้ไหน มันเป๋นเช่นไรมันถึงบ่อยู่ดีมีสุข บ่ร่ำบ่รวยเหมือนเปิ้น ผ่อเอาตั๋วอย่าง แล้วเปิ้นถึงเปิ้นประสบความสำเร็จจาใด เฮาก็ลองเอาตั๋วอย่างนั้นมาประพฤติปฏิบัติกั๋น เพราะนั้นก็ญาติโยมตังหลาย ลองเก็บไปแกะไปก๊อนไปไก๊เอาเน่อ จากตี้อยู่ตวยกั๋น อาจจะผิดจะเถียงหัวกั๋น บ่ลงรอยกั๋น ผัวบ่ฟังกำเมีย เมียบ่ฟังกำผัว มันถึงเป๋นจาอั้น เฮาก็ลองมาปรับเปลี่ยนเนาะ ปรับเปลี่ยนได้ ต๋อนนี้ไปปี๋ใหม่ก็มาได้ 20 กว่าวันละ เมื่อก่อนมันเป๋นจาอี้ ฟังธรรมตี้ตุ๊ลุงเตสน์ เฮาจะลองปฏิบัติโล จากตี้เกยบ่ฟังกำผัว จากตี้ผัวบ่เกยฟังกำเมีย ผัวได้สตางค์มา เมียก็บ่เก็บบ่เขี่ย เอาไปจ่ายกิ๋นกิ๋นแอ่วแอ่ว บ่แหลมแตมแต๊ เฮาจะลองตั้งใจ๋เก็บหอมรอมริบโล เมื่อก่อนเฮาบ่ล่ำไปกิ๋นไปตานเหมือนเปิ้น เปิ้นไปกิ๋นไปตานก็บ่ได้ไป บ่าเดี่ยวก็จะลองเข้าวัดเข้าวาดูโล หมั่นจ๋ำศีลกิ๋นตานไป บำเพ็ญสร้างกุศลผลบุญไป แล้วเฮาลองมาเปรียบเทียบดูระหว่างเมื่อก่อน เฮาบ่ได้เข้าวัด บ่ได้เข้าวา บ่ได้ฟังกำผัว ผัวก็บ่ฟังกำเมีย ผิดหัวกั๋น เดือดหัวกั๋น อู้จ๋ากั๋นก็บ่เข้ากั๋น ลองเอามาปรับเปลี่ยนผ่อ แล้วจะหันสิ่งดีๆ เกิดขึ้น บ่ต้องไปหาหมอดู บ่ต้องไปหาหมอเดา บ่ต้องไปหาอะหยัง บ่านี้มันได้ลบหลู่เปิ้นเน่อ ป้อหมอป้อหยังเปิ้นก็อยู่ของเปิ้นไป อย่างตี้เปิ้นว่าน่ะ หมอดูเปิ้นก็ดูไปต๋ามตำรับตำราของเปิ้น เฮาเนี่ยดูตั๋วเก่า เปิ้นว่าดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น บางพ่องนี่อะหยังน้อยก็ล่นไปดู ไปดูโจคจะต๋าราศี อย่างบ่าเดี่ยวซ้ำยิ่ง สะปะ บางพ่องป้อหมอเปิ้นก็จะตั๊ก มันเป๋นตะจื้อ เป๋นกาลกิณีนะ มันมีกาลัน มันมีตั๋วนั้นตั๋วนี้นะ มันเป๋นเสนียด ความจริงแล้วญาติโยมตังหลายนี่ตุ๊ลุงบ่ได้ลบหลู่หยังเน่อ แต่แล้ว ต๋ามหลักพระพุทธศาสนา ชื่อนั้นสำคัญไฉน มันบ่ได้เกี่ยวกับตั๋วหนังสือ ตั๋วหนังสือบ่สามารถมาเป๋นกาลกิณีหื้อใผได้ ตั๋วเฮานี่แหละใจ้เป๋นกาลกิณี แต่ตุ๊ลุงจะว่าอะ เขาว่าตุ๊ลุงนี่ก็ว่าไปเรื่อย ถ้าเอาเรื่องจริงๆ มาอู้นี่เปิ้นจะบ่ชอบ เปิ้นจะชอบไปนั่นไปนี่ เปิ้นตั๊กเปิ้นตายจะอันนี้ไปปรับ น้องผ่อจื้อบ่าเดี่ยวโยมเหย เตื้อเปิ้นมาทำบุญนี่นะ ต้องถามก่อนโล มันอ่านว่าจาใด มันอ่านว่าจาใด อันนี้ตั๋วนี้แป๋ว่าจาใด แล้วก็ถามว่าใผเป๋นคนตั้ง หมอดู เปิ้นตั๊ก ตั๊กตั๋วเก่าเหียพ่องเน่อ ปรับปรุงตั๋วเก่า บ่ต้องไปปรับปรุง ตุ๊ลุงก็เกยอู้หื้อฟัง บ่ใจ้ว่าลบหลู่นะ แต่เอาเปรียบเอาแก่นมาอู้หื้อฟัง แม้แต่อย่างก๋าลเวลา ฤกษ์ผานาทีก็เหมือนกั๋น ถ้าเฮาพร้อม เงินพร้อม อะหยังต่างๆ พร้อม นั่นแหละคือฤกษ์ดี ถ้าเฮาบ่พร้อมนี่ วันเวลาจะดีจะใด มันก็ตึงบ่แล้ว เพราะนั้นญาติโยมตังหลายฝากไว้ตวยเน่อ ลองนำไปพิจารณาเปรียบเทียบจะเอี้ย เนี่ย เตโจกับยาโมเนี่ย เตโจเปิ้นก็บอกยาโมว่า เออ เสี่ยวเฮาอย่างนั้นอย่างนั้น ยาโมก็พยายามเอาไปปรับใจ๊ ไปบอกเมีย อู้กั๋นสามกำเจ็ดกำ เมียใส่ขึ้นแลลุบลุบลุบ สุมาเต๊อะ ถ้าเป๋นป้อมึงสอนก้า กูบ่ใจ้ง่าวอย่างป้อมึงละโคตรตระกูลโด ก็เดี๋ยวอะหยังเกิดขึ้นก็ต๋าป่ำมาก้า นาเตีย เออ ถ้าจะดีถ้าป้อมันต๋า ป้อเศรษฐีอันเต โจ เปิ้นเยียะจาอี้ เฮาลองปรับเนาะ มุมานะเอาเนาะ เปิ้นในธรรมเมื่อกี้ตี้เวลาเปิ้นขึ้นแหนใหม่อะ เปิ้นจะมีธรรมชัยยะมงคลขึ้นแหนใหม่นะ บ่ใจ้ฟังเอาม่วนนะ ในธรรมมันเปิ้นว่ามีอยู่ต๋อนนึ่งนะ ป้อจายไปไถนา 30 ไฮ่ ขี้ไถน้อยใหญ่เกิดเป๋นคำตังมวล ถ้าซื่อจริงๆ แล้วเกิดเป๋นคำตังมวล กำว่าคำนี่ก็คือ ไปเยียะไฮ่เยียะนาจ้วยกั๋น เสร็จแล้วขายข้าวก็จะเป๋นสตางค์ เป๋นเงิน เป๋นคำ บ่ใจ้ขี้ไถเอามาเป๋นลิ่ม เป๋นลิ่ม เป๋นคำนั้นบ่ใจ้ คนบ่ได้ไปฟังเอา ถ้าอู้กำดีๆ นั้นรื่นหู แต่เปิ้นแฝงสาระ กับแหมอันนึ่งเปิ้นบอกว่า บ่จ๋ำเป๋นจะไปอู้ บ่จ๋ำเป๋นจะไปกู้หนี้ยืมสิน ดอกเงินฮ้อนโศกปานไฟ มันจักบานไปบ่ขาด เดือนนี้บ่ได้จ่ายกอบ เดือนหน้าไปเอาดินปอกหางหมู ป้อขึ้น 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 สุดท้ายโดนยึด หิหาด้วยลำแข้งลำขาของเฮานี้บ่จ๋ำเป๋น เลือดบ่สะเด็น บ่เข้าต๋า บ่ต้องไปกู้ยืมสินใผ อันเนี้ยฝากไว้กับทุกท่าน คนบ่ได้กู้ เลี้ยงนกเขานักลงไป กู้ กู้ ก็เดี๋ยวก็เดือดร้อนนอกระบบในระบบนะ จ้วยกั๋นหิ จ้วยกั๋นหา ลำแข้งลำขาไปเต๊อะ เนาะ แล้วก็ตี้สำคัญจะไปละศีลละธรรม จะตุ๊กข์จะยากปานใดก็เอาศีลเอาธรรมเนี่ยเป๋นสรณะตี้จั้งตี้เปิ้ง แล้วความสุขจะเกิดขึ้นกับทุกท่าน ฝากไว้ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป ในเรื่องของเตโจยาโม ค้างแหมผูกป๋ายเนาะ ก็จะอวสานลง วันนี้ก็ขออนุญาตตั๊กตายปี้น้องญาติโยมศรัทธานาบุญ ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็ตางบ้านตางจอง ก็จะค่อยๆ ไปตั๊กไปตายไป วันนี้ดูเหมือนจะมีงานเตสน์นะ ของโยมปี้อัญชลี คำกิตติ งานศพแม่จันสม มอนศรี แม่จันสม มอนศรี บ้านร้องบอนเนาะ ปี้น้องบ้านร้องบอน เบิดเมื่อคืนปะกั๋น งานศพของแม่จันสม มอนศรี ตุ๊ลุงจะได้เดินตางไปโปรดเมตต๋า โยมปี้อัญชลี คำกิตติ โทรมานิมนต์ ในภาคมะงานี่ปู๊น มีศาสนกิจสูตรถอนตี้ละปูน ก็ช่วงนี้อย่างตี้ตุ๊ลุงบอกเนาะ จะมีงาน ทั้งงานอวมงคล งานบุญปอยหลวงปอยล้อก็นักนะ ก็แจ้งทุกท่านตวย วันตี้ 28 เนาะ วันพูกนี้ ตี้ 28 เจิญร่วมงานทำบุญอายุวัฒนมงคลของหลวงป้อต้านพระครูสถาพรพิพัฒน์ หลวงป้อรองเจ้าคณะอำเภอสันทราย วัดเมืองขอน ก็เจิญทุกท่านไปร่วมแสดงมุทิตาสักการะเนาะ หลวงป้อต้านรองเจ้าคณะอำเภอสันทราย พระครูสถาพรพิพัฒน์ พูกตุ๊ลุงก็ไปอยู่ 9 โมง ใผอยู่ละแวกนั้นก็ไป แล้วก็ตี้วัดพระสิงห์ วัดพระสิงห์หลวง ก็มีงานทำบุญฉลองสมโภช สรงน้ำพระธาตุพระสิงห์หลวง วันพูกเปิ้นก็มีกิจกรรม เมื่อวันก็มี ภาคค่ำก็มีนิมนต์พระเจ้าพระสงฆ์ เจริญพระพุทธมนต์ สมโภชพระธาตุ สมโภชพระสิงห์ สมโภชพระธาตุเจ้าเจดีย์เนาะ เจิญทุกท่านไปร่วม นี่เป๋นข่าวฝากประชาสัมพันธ์มา ก็ขออนุญาตตั๊กตายปี้น้องตางบ้านตางจองก่อนเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ตี้เข้ามาติดต๋ามวันนี้ ก็อย่างตี้ตุ๊ลุงบอก ขอประทานอภัยเนาะ อาจจะห่างหายจากหน้าจอไปพ่อง แต่ว่านี่ก็ แต่ว่าเป๋นเทป เพราะอย่างตี้ได้บอก แต่ว่าเอาไว้ปฏิเจ๊าขึ้นดอย เพราะเป๋นงานพระราชพิธีของพระบาทสมเด็จเจ้าอยู่หัว เปิ้นประทานสังฆทานหลวง ใจ๋พัดยศ ต้องไปแต่เจ๊าก่อนเวลา ก็เลยบ่ได้จัดสด วันนี้สดๆ ร้อนๆ จากเตา เจริญปอนโยมสรินทิพย์ บุญเลิศเนาะ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยสิว เจริญปอนโยมแม่เลี้ยง พิชา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ไป หยังก็ เปิ้นจะไปช้อปปิ้งแหมเปิ้น ปะอย่างดีๆ ก็ซื้อมาฝากตุ๊ลุงเต๊อะเนาะ ช้อปปิ้ง ทนายจะปาไปช้อปปิ้งตี้ไหนบ่ฮู้ ฮู้แต่บ่บอกอะ เจริญปอน โยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้าหลวงพ่อสาธุ เจริญปอน น้องอังคณา ชัยมงคล น้องเจี๊ยบ จากประเทศสวีเดน กราบนมัสการเจ้าตุ๊ลุงสาธุ เจริญปอนเนาะ วันนี้กี่องศาตี้สวีเดนน่ะ เมืองไทยเฮาก็หนาวนะ แต่ว่าขึ้นดอยลืมเอาผ้าตู้ ปะโต้หนาว ฮักษาสุขภาพตั๋วเนาะเจี๊ยบเนาะ เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนโยมปี้จงรักมีงาน กราบไหว้สาเจ้าสาธุ เจริญปอนเนาะ เจริญปอนโยมเพชร น้อมกราบไหว้สาธุ ไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนโยมแม่ครูเหรียญทองจันที โยมแม่ครูเหรียญทองจันที กราบไหว้สาเจ้าสาธุ เจริญปอน โยมแม่ปราณี พยัคฆพล หนองแต้น สันป่าตอง กราบไหว้สาเจ้าสาธุ เจริญปอนโยมป้าพัก โยมป้าพัก มีไหนป้าเอี่ยวปิ๊กมา หันยังมาฝากตุ๊ลุงเนาะ รอของฝากนะ หันเตื้อ มีก็เขาว่าก็ขี้แขก ไปแอ่วพม่า ตางอินเดีย ตางเนปาลน่ะ เอาดินจากสระเวนมา ระวังเจอขี้แขกหรอก อันนี้อู้เล่นบ่ได้เนาะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้ชิดชบา อันนี้ก็ โอ้ เผาเปิ้นแป๋ง ก็ได้กับขนมเส้น ก็ได้กับอาหารอายั่วเนาะ แน่จริงส่งเข้ามาในวังเนาะ เจริญปอนยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอน โยมปัทมาแจมโร กราบไหว้สาธุป้อสาธุ เจริญปอนโยมประสิทธิฟั่น กราบไหว้สาครูบาอาจ๋ารย์สาธุ เจริญปี้อ้ายเนาะ เจริญปอนโยมปี้อัญชลี คำกิติ เปิ้นเตรียมเดิมพันเนาะ เดิมพันน้อยจะเอามาอู้เนี่ยนี่ ออกอากาศเนี่ย โอ้ โยมปี้อัญชลีนิมนต์ไปปุ้น เดิมพันน้อย อู้เล่น บืดปะกั๋นเนาะ เตรียมเดิมพันได้ นักมวยพร้อม ทัพไม้ทัพมือพร้อม ปื้นเปิดโทรศัพท์ไว้ตวยเนาะ สแตนด์บาย เผื่อไปบ่ถูก จะได้กริ้งกริ้งหานะ เจริญปอนโยมแม่เลี้ยงทัดพิชา ส่งสติกเกอร์ยกนิ้วโป้ง สาธุ อันนี้เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมตังหลายเนาะ เอา ต่อไปไปตางบ้านตางจอง ช่วงนี้ยังมีข่าวแจ้งบุญกุศลตางวัดเนาะ รอใก้ปี๋ใหม่ก็จะมีข่าวสารมา ตักตายปี้น้องตางบ้านก่อน เอ้า ใผจะอู้จะเอ่ยกับตุ๊ลุงตางบ้านตางจองเข้ามาเนาะ นั่นนะ ถ้ามันเย็นๆ มันจะเป๋นเช่นเนี้ย ลง ลม ตางบ้านตางจอง เอามา จากเทพเสด็จ เจริญปอน เจ้า ไหว้สาเจ้า เออ สาธุ หนาวก่อ เทพเสด็จ ฮะ หนาวก่อ เอ้า หนาวเลย ฝนก็อ้อยตวยเจ้า เผาข้าวหลามเนาะ เออ หนาววันค่ำว่าเฮ็ดกาแฟดังไฟหิงกั๋นนะ เออ นั่นน่ะ ม่วนดี ตุ๊ลุงชอบอย่างเงี้ย หนาวๆ เนี่ย ม่วน เอ้า หนาวตลอดเลยบนดอยเนี่ย เออ ขอบคุณนะแม่เนาะ เจ้า สาธุ เป๋นก๋ำลังใจ๋เนาะ บุญรักษา เจ้า เอ้า แม่นวล ยอดคำปา เทพเสด็จ เจริญปอน ดอยสะเก็ด แม่อำไพ เจริญปอนแม่ เจ้า ฟังอยู่เนาะตุ๊ลุง เออ สาธุเนาะ บุญฮักษา เจ้า ไหว้สาเจ้า โยมแม่อำไพ กองราช สายต่อไป เจริญปอน จากตี้ไหนเอ่ย เบญจมาศ บ้านเจ็ดยอดเจ้า สาธุเจ้า ฟังอยู่นะเจ้า เจ้า อนุโมทนา เอา เจริญปอน สายต่อไป เจ้า สาธุเจ้า เอ้า ฝนตกก่อเจ้า ก็บ่ฮู้เจ้า อยู่ในห้องนี่เจ้า มันมืดตื้อตื้อ ตี้นี่ตก เออ ว่าจะไปส่งตุ๊เจ้า บ้านจุ่มบ้านเย็นตก ห่างดง เออ สาธุ อนุโมทนาเนาะแม่เนาะ สาธุเจ้า บุญฮักษา วันนี้ เจ้า วันนี้มีอะหยัง กาดงัวบ่ใจ้เหรอ เจ้า เออ ถ้าจะม่วน แล้วก็แมงมันบางนี้เขียม เออ มันบ่ตันเตื้อ เดี๋ยวมันจึงออกเน่อ เจ้า เออ สาธุ บุญฮักษา เจ้า ครับ เจ้า แม่ปราณี เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า มาละเจ้า ฟังอยู่เจ้า เด็กหญิงจันทร์คำเจ้า หนาวก่อจันทร์คำ หืม โอ้ หนาวเท่าใดเจ้า เออ มันหนังมันนี่เนาะ หนังมันแยนบัดเนาะ มันก็บ่หนาวเนาะ หืม 2-3 วันก่อนหนาวกะ บ่าเดี่ยวบ่หนาวเลย บ่าเดี่ยวเปิ้นตะดอยสะเก็ดเปิ้นหนาว เปิ้นดังไฟหิง อุ๊ย บ่หนาวอี้ ตะดอยสะเก็ดเหมือนกั๋นเนาะ เออ มันน่ะ มาดอยสะเก็ดคนละบ้านเนาะ เออ สาธุเน่อ อู้เล่นบ่ได้ อุ๊ย เออ อนุโมทนาบุญ ป้อเลี้ยงสบายดีแล้วบ่ ฮะ ถามเปิ้นนะ ป้อเลี้ยง เปิ้นฟัง แต่เปิ้นบ่อู้ เปิ้นฟังแต่บ่อู้เนาะ เออ เปิ้นบ่อู้บ่ได้เตื้อ บ่ใจ้อู้บ่ได้ เปิ้นบ่อู้เตื้อ หยังฝากความคิดถึงกะ บ่เต็มร้อยเตื้ออีกซะเนาะ ค้างแหมสัก 2% นะ อุ๊ย เป่ามันก็เดี๋ยวหาเต็มละ เป่าอัน โอ๊ย เป่าขมอมเปิ้นก็มาว่าคาถา ออกอากาศเปิ้นฟังนะ บ่เป่า เป่าหลายเตื้อละ โอ้ ก็เป่ามันหาย ก็เป่าหลายเตื้อนะ มันเบาไป อุ๊ย ถ้าเป่าหาพรวดนี่หายละ โอ้ บ่ใค่หัวว่ะ เอา สาธุเด้อ เจ้า เออ ไหว้สาเจ้า อ้าว เจริญปอน สายสุดท้าย เออ หลุดไปละ แม่ศรีสังวาลย์ โด ปิ้งป่อง ปิ้งป่อง โยมปี้จิตรชบา บ่ต้องปิ้งป่อง บ่ได้อ่าน เออ โทรเข้ามาเอา โทรเข้ามาเอาเน่อ อ่ะ ปิ้งป่อง ปิ้งป่อง ลุงบ่ได้อ่าน อ้าว ว่าจะได้แม่เลี้ยง เจ้า เออ บ้านร่องบอนเหนือนะเจ้า หัวเหนือใต้หัว คะแนนมันเดิมพันมันเติงเติมไปหมดอะ เติงกะ ของมัน เจ้า บ่เติงอยู่ พูกจะเอามาเอาประกาศ อ๋อ ปี้อัญชลีนิมนต์เฮาไปเตศน์ใส่ยอดน้อย เนี่ยเหรอ เนี่ยเหรอ ตรงกับข้ามหมู่บ้านเจซีการ์เด้นวิวเจ้า โอ้โห ลืมไปละ เบิดก็บอกปี้ขี้ลืม บ่าเดี่ยวอะ อ๋อ เจ้า แต่บ่ลืมขี้นะ ขี้ลืมบ่ได้ เจ้า สาธุ เบิดจะติดต่อ เปิดโทรศัพท์ไว้ตวยเด้อ เผื่อไปบ่ถูก เจ้า อ่า สาธุ เจ้า เจ้า เบิดจะไปเตศน์เนาะ เอาผักพร้อม อะหยังน่ะ วัตถุดงผักหมด เออ มีหยังก็ส่งมาเต๊อะปี้ หันเปิ้นคอนเฟิร์มน่ะ เอาละเนาะ วันนี้เวลาหมด หมดเวลา อู้กั๋นหัวใค่หัวกั๋นม่วน แซวกั๋นเล่นพ่อง แต๊พ่อง เล่นพ่องเน่อ ยิ้มวันละนิด ใค่หัววันละหน่อย จิตใจ๋แจ่มใส ถ้าใค่หัวนักละไปก็เป๋นผาบี้ หันบ่ อะหยังผาบี้ตุ๊ลุง ผีบ้า อ้าว อยู่ดีมีสุขเหมือนกั๋นเน่อ อู้จ๋าอันใดออกไปบ่ถูกต้องตำนองกองธรรม ขอสุมาอภัยประทานอภัยครูบาอาจ๋ารย์ต้านเจ้าเน่อ ไม่ได้มีเจตนาอื่นใด หยอกล้อเล่น หยอกล้อกระเช้าญาติโยม หื้อได้มีสุขภาพจิตตี้ดี วันนี้ขอบคุณแก้วเจ้าตังสาม ปกห่มคุ้มครองทุกท่านอยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกติวาราตรีกาลเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ